수학머리가 좋은 사람이 있어요. ある人は数学がよくできる人がいます。 어떤 사람은 또 언어를 잘하는 사람이 ある 있어요. 人は非常に言語的に達者な人がいます。 두 개 다 잘하는 사람도 있지만 주로 그렇지 않아요. しかし2つともできる人がいますが、そうではありません。 어떤 면에서는 두 개 다 잘하는 사람은 성공하기 힘들어요. ある意味両方とも達者な人っていうのは成功しにくくなります。 왜냐면 그 뇌가 전문성이 없는 뇌이기 때문에요. なぜならその脳は非常に専門性のない脳であるからです。 어떤 사람은 언어는 잘 한다면 이상하게 수학이 안 된다. 그 사람이 정상이에요. ある人は言語的には達者、しかし数学的に苦手だっていうことが正常です。 어떤 사람은 수학머리는 잘 돌아가는데 도대체 영어가 안 된다. 그게 ある 정상이라니까요. 方は数学がよくできる、しかし英語ができないということが正常です。 그런 사람은 길만 잘 들었으면 성공할 수 있는 머리예요. 그게. そういう方々はよく道に入っていけば成功できる脳を持っております。 근데 이상하게 랩런트 때는요. 학생 때는 조그만한 걸 가지고 다 포기해버려요. しかしレムナントの時、小さい時は小さなことで全てを諦めてしまいます。 어떤 학생은 아버지 어머니가 문제가 왔단 말이에요. 그거 가지고 집 나온 아이들도 있어요. ある学生はご両親に問題が発生しました。それで自分が家出をしてしまう人がいます。 그거는 아버지 어머니 사정이지 내 사정이 아니란 そ 말이야. れは親の事情であって自分の事情ではありません。 우리는 사실상 이래 쭉 하다 보니까 포기해버려요. そこで私たちはよくこういうことに騙されて諦めてしまいます。 이 중에서 제일 문제가 되는 게 뭔가 하니까 6번째 거예요. こちらで最も問題になる部分がこの6つ目です。 하나님의 말씀이 필요 내하고 의미가 없단 말이에요. 神様の御言葉が私とは関係ないっていうふうに考えてしまいます。 이래 되면 이제 큰일 난 거예요. こうなると本当に大変です。 뭐 말씀을 내가 막 들어도 되고 안 들어도 이런 식이 되지. 御言葉を聞いても聞かなくても結構だっていうふうに。 그래서 어제 저녁에 5가지 원리는 굉장히 중요한 겁니다. そこで昨夜話した5つの原理はとても重要です。 여러분이 소원을 붙잡아라. 皆様が自分の望みをつかみなさい。 그게 하나님의 뜻하고 연결되어지면 역사를 난다. それが主の御心とつながれば働きになるっていう 그게 こ 첫 と。 번째 그걸 보고 언약적 한이라는 そ 거예요. れが一つ目であって契約的な情念だとお話ししまし 그러면 た。 언약적인 한 그걸 딱 붙잡고는 기도 제목을 계속 만들어내는 そ 거예요. うすると契約的な情念を使って続けて祈りの課題を作り出すことであります。 그게 문제는 언약적인 한이 아닌데 그거 말고 딴 거 붙잡고 기도 제목 만드니까 문제가 오는 거예요. 問題は契約的な情念でも何でもないのにそれで祈りの課題を作っているから問題になります。 이제는 기도 제목을 여러분이 탁 붙잡았으면 그걸 가지고 계속 이제 확인을 해야 되는 거예요. これから祈りの課題をつかみましたらそれをもってどんどん確認していかなければな 그게 りません。 정식기도고 무식기도예요. それが帝国祈りで常時祈りであります。 절대로 우리 힘으로 할 수 없기 때문에 이 7가지 축복주인데 그 속에서 만들어내는 そ 거예요. して全ては自分の力ではできません。なので7つの祝福によって全てを発見していくことです。 알아들었습니까? 理解できたでしょうか？ 나는 이번에는 조금 이렇게 혼란이 약간 와요. 今回私は少し混乱しております。 이 학생들이 말이요. 조용히 앉아 있으니까 메시지를 잘 듣는 건지 자는 건지 포기한 건지 난 알 수가 없어 지금 보니까. 学生たちがあまりにも静かにメッセージを聞いているのでよく聞いているのかそれとも寝ているのかそれとももう諦めているのかっていうことです。 근데 앞에 번에도 그랬거든요. でも前の一時の大会でもそうでしたけれ 근데 ど 저 も、 벽에 가니까 그 무슨 그리는 거 했나 보니까 메시지 잘 알아들었어요. そしたら前回もそういう雰囲気だったんですけれども、この間ここに壁にいろんなことがメッセージが書かれてあったんですが、 그래서 내가 진짜 우리 랩런트들이 정말 이제 하나님의 축복을 받는 수준 높은 랩런트가 됐구나 이런 생각을 내가 그거 보면서 했어요. 本当にレムナントたちが御言葉をよく聞くレベルの高いレムナントになったのかということを確認しました。 자, 이 전체를 가지고 여러분은 봐야 될 눈이 하나 있습니다. ではこの全体を見て皆様が見なくてはならない目があります。 여러분이 문제를 보거든 문제가 아닐 수 없기 때문에 부분적으로 보지 말고 전체를 봐라. 問題を見るとそれは確かに問題です。ですがその部分的なことではなく全体を見る目が必要です。 우리는 자꾸 부분적으로 봅니다. 私たちは部分的なことだけを見ます。 부분적으로만 보면 요셉이 노예로 간 거는 망한 거요. 部分的に見ますとヨセフが奴隷になったこと、それは滅びたことです。 감옥 속가서 종신형을 받았다. 이거 완전히 망한 거예요. 刑務所にあって死刑宣告をされた、それこそ完全に滅びたことです。 그거는 부분적으로 보는 겁니다. それは部分的に見てるだけです。 여러분이 그런 사건을 전체적인 눈으로 딱 봐요. しかし全ての事件を全体的な目で見ることです。 그러면요, 그게 전부 발판입니다. そうすると全ては土台になっていくのです。 그래서 앞으로 여러분에게 문제가 온다. 전체적인 눈을 가지고. 問題が来たら全体的な目を持って見ていただきたいと思います。 렘넌트라고 하는 전체적인 눈을 가지고 탁 보란 말이에요. レムナントという全体的な目を通して見ることです。 가정에 문제가 왔다.
부분적으로 보지 말고 렘넌트라고 하는 전체적인 눈을 가지고 딱 보란 말이에요. 家庭に問題が発したら部分的ではなく全体的なレムナントの目で見てください。 그런데요, 이상하지요. 사람들이 거의 질문을 해도 부분적인 거, 생각을 해도 부분적인 거, 판단을 해도 부분적인, 그게 성공을 못하는 거예요. 本当に不思議なんですが、人々の質問の内容をよく見ますと、考えも質問の内容も全て部分的なことです。 내가 만나본 대부분들의 어른들도 그래요. 보면요, 다 판단 말하는 거 보면 아주 편견되게 부분적인 것만. 私自身だっていろいろな大人の方々の質問を見ても、全ての判断や質問の内容が部分的なことでした。 그게 맞을 수가 있습니다. しかしそれが確かにそうかもしれません 그러나 けれども、 전체적인 눈으로 보면 틀린 겁니다. だから全体の目で見ると間違っています。 다윗이 이제 사울왕에게 쫓긴다. 망한 거예요, ダ 그거는. ビデがサウル王からいつも逃れ身になっている。それは滅びた事件かもしれません。 그것도 대통령도 아니고 평생 헬 왕에게 찍혔으니까 그거는 망한 거 아니에요. 大統領でも一緒の王にそのように言われてしまったら、それは滅びたことです。 그러니까 사람들이 막 다윗을 배신하고 그건 부분적으로 반 거예요. だから人々がダビデを裏切ったりしました。それは部分的なことです。 여러분이 꼭 기억해야 됩니다. 皆さんが必ず記憶していただきたいと思います。 특히 렘넌트들 7명이 이런 부분을 뭘로 가지고 봤냐? 特にレムナント7人はこのように騙されしやすい部分をどう見たでしょうか。 이때 말씀을 다 깨달았어요. この瞬間、御言葉をつかむようになったのです。 어려울 때 뭘 깨달았습니까? 難しい時何をつかんだのでしょうか。 말씀을 다 깨달았어요. 御言葉をつかみました。 이게 여러분이 서론 두 번째로 꼭 기억해야 될 거예요. これは序論的な部分で2番目に必ず記憶してください。 너무나 가정 환경이 안 좋아가지고 막 어려움 당할 때였습니다. 環境がとても良くない時に必ずものすごい苦し 여러분은 みがあっ 그런 일 た 안 時、 당했을 겁니다. 형들이요, 10명의 형이 요셉을 죽이려고 합니다. 皆さんはそういうことがないかもしれません。10人の兄たちからヨセフは殺されそうになりました。 집에 들어가면 전혀 자기하고 관계없는 그 어머니들이요, 요셉을 미워했단 말이에요. 家の中にいると自分とは関係のない全く別の母たちによって苦しめられていました。 그럴 때 요셉이 하나님의 말씀을 다 붙잡았어요. その瞬間ヨセフは神の言葉を掴んだのです。 네 가문이 세계복음화 때문에 불렀는데 너는 세계복음화라는 이 언약을 다 잡아. あなたの家系は世界福音化のために使わされている。だからあなたも世界福音化を掴みなさい。 그거 하나 깨달았는데 모든 것은 다 문제될 것이 없죠. その一つを掴んだために全ては問題になりませんでした。 그래서 여러분 이게 렘넌트들은 이런 문제를 전체로 보면서 말씀을 다 깨달아야 돼요. そこでレムナントは全体的にこの問題を見ながら御言葉を掴んでいただきたいと思います。 말씀을 붙잡는 큰 축복이 있길 바랍니다. 御言葉を掴む大きな祝福が望まれますように。 그러면요, 이 말씀 속에서 이제는 전부 성취가 계속 일어납니다. そうするとこの御言葉の中で全てが成就されていきます。 그리고 이걸 놓치지 말아야 된다. こちらを逃さないようにお願いします。 그래서 말씀 놓친 사람들은 거의 다가 실패했습니다. そこで御言葉を逃している者はほとんどが失敗していました。 하나님은 없다. 神はいない。 성경책 이거는 읽어서는 안 되는 책이다. 聖書の書物は読んではならないものである。 이거는 정신 이상한 사람들이 만드는 거다. これは精神的におかしい人が作ったものであ 하나님이 る。 어디 있냐? 神はどこにいるのか。 공산주의. それは共産主義です。 그게 공산주의입니다. そちらが共産主義です。 그 말 한 지 70년 만에 공산주의는 완전히 망했어요. それを言った共産主義は70年後に完全に滅びてしまいました。 여러분 공산주의 이거 안 가보셨지? 가보면요. 이거는 어마어마한 말을 못할 정도로 망해버렸어요. 皆さんが共産主義をよくわからないからであって、その内側というのは話にならないほど深刻です。 러시아 가보니까 어느 정도 망했는가 처음에 가보니까요. 공중전화 붙어 있는데 절반은 고장났어요. 実際的にロシアの方に行きました。公衆電話があったんですが、半分以上は壊れていました。 고칠 능력이 없어요. それを直すほどの国の力がありません。 옛날에 얼마나 잘 살았던지 공원에 가보면요. 분수 팍 올라오는 게 그거 3분의 2 고장났어요. 昔どれほど立派だったかというと、ロシアは噴水が昔からあったんですが、3分の2以上の噴水が壊れています。 안 고쳐요. 全く直そうともしていません。 그만큼 공산주의 망해버린 そ 거예요. れぐらい共産主義が滅びてしまい 이제 ました。 지금은 이제 막 우리 복음이 막 들어가가지고 살아나는데 처음에 가보니까 今は福音にあって生かされていますが、最初はそうだったのです。 이런 아끼고 같이 키가 큰 여자 한 명이요. 신발을 들고 서 있더라고. アキコのように背の高い人がある人は靴をこう持っていました。 하루 종일 서 있어요. 一日中靴を持ってこう立っているのです。 그날은 저 여자가 왜 신발을 들고 서 있는가. あの女性はなぜあえて靴を持っているんだろうというふうに思いました。 갈 때도 보니까 보고 올 때 보니까 계속 들고 가만히 들고 신발을 들고 있어요. 私が仕事で行ったり来たりしていたんですが、その最中ずっと靴を一足持っていたのです。 근데 신발을 벗어서 들고 있다 보니 신발 신었어요. 신고 또 한 개 들고 있어요. で、自分の靴を脱いで持っているのかと思ったら、自分の靴を履いてまた持っていました。 선교사님이 물어봤습니다. で、宣教師に聞いてみました。 아니 저 여자가 왜 하루 종일 신발을 들고 서 있냐. あの女性はなぜ一日中靴を持っていますか？ 선교사님 얘기입니다. 宣教師の方はこうおっしゃいました。
아마 어디 가다가 신발을 주웠는지 훔쳤는지 모르겠는데 그거 사라고 들고 있다는 거예요. おそらくそれを盗んだものか自分のものかわからないが、それを買ってくださいという意味で持っています。 차를 잠깐 대놓고 식사하고 왔는데 차 앞에 윈도우 브러시 있죠. 그걸 떼가 버렸어요. そして車を止めていたんです。そしてしたらウィンドウブラシありますね。そちらの方を誰か取って逃げてしまいました。 그래서 내가 물어봤습니다. 아니, 그 잠깐 사이 그걸 떼가냐게. 공산주의는 니 꺼내 거 없기 때문에 가지고 가보면 주인이라. この瞬間的な事件にこういうことがあり得るんですかって聞いたら、いや、共産主義は自分のもの、私のものありません。全部取ってしまいます。 그러니까 공산이라고 하는 이 커뮤니즘이라고 하는 이 단어가요. 니 꺼내 것이 없는 단어요. 共産という漢字の意味、それはあなたのもの、私のものっていうものがない単語であります。 그래서 내 것이 있고 네 것이 있어야 도둑질이 있지. 네 것도 내 거고 다 같으니까 도둑질이라는 게 없어요. 実際に私のもので、これあなたのものですって言えば、盗めば泥棒になりますが、私、あなたっていうのがないために泥棒ではありません。 그래서 가지고 가버리면 돼 그냥. だから早く取ったものが自分のものになるのです。 아무거나 뭐 집어 먹어버리면 돼. ある意味あれば食べてしまえばいい 뭐 の 네 です。 것도 아니고 내 것도 なぜ 아닌데. なら私もあなたのものでもないので。 이게 공산주의예요. それが共産主義です。 참 웃기는 사상이지. 本当におかしい思想です。 바깥에서 말이요 큰 뭐 물이 넘어와가지고 넘어가는데 아무도 안 나가봐요. そしてものすごい水が溢れていて、もう家が倒れそうになりましたが、それを見ても誰も出ていきません。 내 거 아니니까. なぜなら自分の家ではないので、 뭐 저 무너지면 국가에서 알아서 하겠지. あれが崩れれば、国で何とかするでしょいい共産主義う。よ。それが共産主義です。 그러니까 내 소유가 없으니까 저축도 필요 없죠. だから自分の所有がありません。ですので貯金もしません。 이런 공산주의가 하나님은 없다고 나왔으니까요. こういう共産主義は神がいないと言いました。 완전히 だ 망해버려. から完全滅びたのです。 그럴 수밖에 없지. そうするしかありません。 미국의 대통령 가운데 한 명이 아이들 학교에서 성경 가르치는 거 하지 마라. アメリカの大統領一人が現れ、学校で聖書の勉強をやめさせました。 그럴 이 대통령이 더 나온 거예요. そういう大統領が生まれてきました。 그게 미국의 유명한 케네디, 존 F. 케네디 대통령. それがアメリカの有名なジョン・ F ・ケネディです。 그 사람이 이 개신교 신자가 아니고 천주교 신자예요. その方はプロテスタントではなくカトリック教会のものでし 그래 た。 천주교 신자들은 하나님의 말씀을 우습게 봅니다. カトリック教会のものは神の御言葉をあざける者たちであります。 그러니까 말씀을 빼라. だから御言葉を抜いてしまいなさい。 사실은 그때부터 미국에는 문제가 계속 온 거예요. 事実はその時からアメリカには問題が発生しまし 자, た。 오늘 우리 렘넌트들은 꼭 알아들어야 今日 됩니다. レムナントは必ず理解していただきたいです。 볼트윈이라고 하는 사람이 이런 말을 했습니다. ボルト・ウィーンというものはこういう言葉をおっしゃいました。 성경은 50년 후에는 없어진다. 聖書は50年後にはなくなる書物である。 왜 그러냐? なぜなら 말이 안 맞다. 話が合わない。 그런데 50년이 지나고 난 뒤에 성경은 500개 넘는 귀중한 이 나라로 말씀이 번역되더라. しかし50年後にはこの聖書は500言語以上に翻訳されて出版されました。 기도원 협회라고 만들어지면서요. 성서 협회도 만들어지면서 500개 나라에 말씀이 전달돼. キデオン教会というものが生まれまして、聖書教会が生まれ、全世界500個以上に翻訳されたのです。 니체라고 하는 교회 다니던 사람이 목사 아들이요. 신은 없다. 죽었다. ニーチェ、有名なものが教会に通っていた牧師の息子なんですが、神はいないと言いました。 니체는 아주 젊은 나이에요. 정신 돌아 죽었어. ニーチェは若いとして精神的に狂いました。 그러니까 여러분들이 지금 하나님의 말씀을 잘 붙잡은 여론 속였어요. そこであなた方はこの問題の中でこの御言葉をよく掴んでいただきたいと思います。 자, 절대로 놓치면 안 됩니다. 絶対に逃してはいけません。 우리 렘넌트들을 자꾸 이런 것들이 속인다고 レ 말이에요. ムナントたちはこのような中でよく騙されてしまいます。 자, 오늘부터 여러분들은 더 확신해야 됩니다. では皆様、今日から確信を持ってください。 가정 환경이 안 좋아도 괜찮다. 家庭の環境が良くなくても大丈夫です。 심지어 공부 못해도 괜찮다. ましてや勉強ができなくても大丈夫です。 나는 무능력해도 괜찮다. 私は無能なものであっても大丈夫です。 하나님의 언약 속에 있으면 놀라운 역사는 시작되는 主の 것이다. 御言葉にあって驚くべき働きは起きるからであります。 제가 지금 저 시내에서 여기까지 편안하게 왔어요. 私は市内からこちらの会場まで楽に入ってきました。 그것도 시원하게 왔어요. しかも楽に涼しい中で来ました。 만약에 거기서 걸어오려면요. 근데 반죽 아직도 못 왔을 거예요. もしも市内からこちらまで歩いてくるとしたら本当に大変だったと 아마 思います。 와가지고 땀이 너무 많이 흘러 강의도 못했을 거예요. すごく汗をかいて講義も難しかったかもしれま 근데 せん。 나는 시원하게 편안하게 し 왔다니까. かし私は楽な状態、涼しい中で来ました。 왜냐? 에어컨 딱 틀어놓고 차 안에서 싹 앉아서 기도하면서 왔어요. なぜなら車でクーラーをつけて、そして涼しく来たからです。 그러니까 이 멀고 높은 산을요 쉽게 싹 왔어요. だから遠く広くこの高い山を簡単に来たのです。 나는 능력이 없지만 내가 능력 주신 자 안에 있으면
쉽게 할 수 있다. 私は無能なものであっても力をくださる方にあって全てが可能なのです。 자, 그러면 오늘 붙잡아야 되는 본론입니다. そこで今日使うべき本論です。 말씀으로 세계 정복한 렘넌트들은 어떤 규모를 가졌냐? 御言葉をもって世界を征服したレムナントはどのような規模を持っていたのでしょうか。 자, 여러분 이걸 가져야 되겠죠. 皆さんもこちらを持たなくてはなりません。 자, 놓치지 말기 바랍니다. 간단하게 말씀드리겠습니다. 逃さないようにお願いします。要約してお話しします。 첫째, 말씀의 능력부터 알아야 돼요. 一つ目です。御言葉の力を知らなければなりません。 자, 도대체 이 말씀이 뭐냐 말이요. ではこの御言葉は一体何でしょうか。 사람의 말도 분명히요 역사를 납니다. 人の言葉も絶対にそちらにも働きがあります。 그러면 하나님의 말씀. ということは神の言葉です。 여러분 사기꾼에게 왜 사기당하냐면요. 그 말을 자세히 들으면 사기당해요. なぜ詐欺師に遭うかと言いますと、詐欺師が語る言葉をよく聞くと詐欺に遭ってしまいます。 여러분이 왜 상처를 받는 거니까요. 상처받는 일들이 여러분 마음속에 싹 들어오면 상처받아요. なぜ傷を受けるかってなると、その傷ごとが自分の中に入ってしまうと傷になります。 여러분이 왜 불신앙이 들어오고 불신앙자가 되는 거니까 여러분 속에 불신앙의 말이 싹 들어가면요. 불신앙 돼버려요. なぜ不信仰をしてしまうかというと、不信仰という事柄の内容が自分の中に入ってしまえば不信仰をしてしまいます。 여러분 속에 상처받는 말이 쏙 들어오면요. 그게 상처가 돼버려요. 皆さんの中に傷の言葉が入ってしまえば傷を受けてしまいます。 그러니까 하나님의 말씀 여러분 속에 들어가기만 하면 역사를 나요. そこで主の言葉が望まれれば、その働きは起きるようになるのです。 자, 친구끼리도 말 안 통하는 사람이 있어요. 友人同士でも話が通じない人がいます。 그럼 어쩝니까? そうするとどうしますか。 안 해요. もうしないっていうふうになり 그냥 ます。 말이 안 통하니까. 話が通じないので。 사실은 부모 자식 간에도 말이 안 통하면 안 해. 実は親と子供の関係も話が通じなければ話しません。 친구, 가족, 부부 간에도요. 진짜 말이 안 통하면 중요한 말 안 해. 友人や家族や、そしてそういうような大切な人間関係でも本当の話が通じなければ話しません。 그렇죠? そうです。 말이 통하면요. 例えば話が通じるとしたら、 그러면 중요한 말들을 많이 해요. そうすると重要なお話をたくさんすると思います。 자기 인생에 대한 중요한 얘기를 말 통하는 사람하고 해요. 人生にあって通じる話を通じるものに話します。 모자라는 사람들은 보면은 좀 이렇게 이상한 말들 남에게 잘 이렇게 하지만요. 진짜 훌륭한 사람들은 자기 인생을 얘기해요. 実際に欠けている者たちのいろんなことをベラベラとお話ししますけれども、本当に大切なものは自分の人生を語ります。 그래서 여러분 이 말이 여러분 속에 탁 들어오면 사람의 말도 역사를 난다니까요. そこで言葉も入ってきて、それが人間の言葉であっても働きにつながるということです。 그래서 하나님의 말씀이 여러분에 들어가 버리면 놀라운 역사가 난다. そこで主の言葉が望まれれば驚くべき働きになるということです。 내가 지난주에 얘기했죠. 先週のお話であります。 제가 어릴 때부터 알고 있었던 학생인데 얘가 서울대학 들어갔어요. 私が小さい時から知ってある学生なんですが、ソウル大学に合格しました。 한 학기를 공부를 딱 하고 왔는데 애가 이상하게 된 거 있죠. 1学期が終わった後会ってみると、学生は変に変わっていました。 애가 변해버렸어요. 変に変わってしまっていたのです。 아무만 말을 해도 안 통해요. どんなお話をしても通じません。 자기 아버지가 말해도 안 통해. 自分の父親が話しても話が通じません。 걔가 나를 굉장히 좋아했는데요. 내가 말해도요 안 통해. その方は私のことを非常に好きであったんですが、私の話も通じません。 그 날 보고요. 그 선생님 몰라서 그렇다는 거예요. そこで私について先生が何もわからないからです。 그 얘가 어떻게 변해버렸냐. 남한보다 북한이 훨씬 살기 좋대요. 学生がどう変わったかと言います。この韓国より北朝鮮の方が非常に住みやすいというふうに言っていました。 세계에서 제일 존경할 인물은 김일성이래요. 世界で最も自分が偉大で尊敬するものはキム・イルソンだと言い 얘가 ました。 이상하게 변한 거예요. このように変に変わってしまったのです。 이래가지고 세계가 제일로 따라가고 해야 될 나라가 북한이래. そこで世界が最も見習うべき国は北朝鮮ですっていうふうに言いました。 그리고 민주주의보다 저 북한 사회주의가 훨씬 성경적이래. そこで民主主義よりも北朝鮮の社会主義国家の方が最も素晴らしいです。 야, 이거 못 말리겠대요. これは本当に止められませんでした。 근데 아무만 말해도 안 통한다. どんなにその話についてお話しても通じません。 그래서 야, 니 왜 그래 됐냐네. そこであなたはどうして変わったのと聞きました。 그래서 내보고 하는 말이 그 옛날부터 내가 선생님이기 때문에 날 보고요. 선생님 몰라서 그렇다고. 昔彼の学先生だったので、いや先生が何も分かっていないからですと言われました。 얘가요. 어디 가가지고 저 의식학 교육을 받은 거예요. 実際どっかに行きまして意識学科っていうところで意識の勉強をしたようです。 자, 이게 들어가니까 그렇게 되는 거예요. その意識が入ったからそうなりました。 우리 랩런트들이 지금 밖에 나가면 제대로 훈련 안 받고 나가면 여러분 속에 다른 거 딱 들어오는데 그게 평생을
レム 차고 ナ 한단 ン 말이야. トが正しい訓練を受けずに外側に行きますと、他の意識が入ってしまえば、その意識によって一生左右されます。 그래서 여러분이 밖에 나가기 전에 들어와 있는 상처, 모든 불신앙 싹 다 뽑아버려야 돼. そこでそれらの意識が入る前に全ての傷や不信仰を完全に根っこを引っこ抜かなければなりません。 어떻게 하면 되느냐? どうしたらよいでしょうか。 여러분에게 말씀의 능력이 나타나면 된다 그 皆 말이야. 様に御言葉の力が現れれば結構です。 그러니까 말씀을 딱 알아들어버리면 역사가 일어나는 そ 거예요. こで御言葉を理解するならば働きは起きます。 여러분 사람 말이 들어가도 사람이 변화돼요. 人間の言葉一つでも人間が変わるのです。 하물며 하나님의 말씀이 들어오면 역사가 일어난다 그 말이야. ましてや神の言葉が望まれるのにその働きは大になるのです。 그래서 여러분 훈련 렘넌트 집회 해놓고 또 왜 하느냐? 말씀이 제대로 들어가 버리면 역사가 난다 그 レ 말이야. ムナント大会が終わってなぜまた修練会よって思っても御言葉が正しく入らせるためであります。 그 좀 덥지만은 잘 알아들어야 돼요. 暑いですけれどもよく理解していただきたいと思います。 이거는 성경에서만 가르쳐주지 다른 데서는 아무도 못 배워요. こちらは聖書だけが教えてくれる内容で他では絶対に学べない内容です。 여러분이 어제 기도 응답 받을 수 있는 원칙 5가지를 붙잡았단 말이에요. 昨日の夜は祈りに応えられる原則5つをつかみました。 그러면 그거보다 더 중요한 게 오늘 이 말씀의 파수꾼 そう 기도예요. するとそれ以上に重要なことが御言葉の見張り人です。 왜냐? 기도는 아무 종교나 하니까. なぜなら祈りはどこの宗教もやることです。 그래서 아주 중요한 게 이거란 말이에요. そこで最も重要なのがこの御言葉です。 우리 렘넌트들은 모르고 자라고 있습니다만 여러분 속에 뭐가 들어가느냐 따라서 앞으로 이제 문제가 오는 거예요. レムナントは何も知らずに育っていますが、皆さんの中に何が入るかによって人生が変わり 저는 ます。 마음속에 말이요 막 이게 애가 타는 게 뭐냐면은 요 렘넌트들 밖에 나가기 전에 이제 다른 거 밀려 들어올 건데 그거 이길 수 있는 준비가 돼 있어요. 心の中で最も葛藤している部分は皆さんが社会に出れば他の意識に囲まれてしまいますが、それ以前にこういう内容を植え付けるということであります。 그래서 렘넌트 사역, 대학 사역 하는 분들만큼 중요한 분들 없어요. そこでレムナントの働き、大学の働き以上に大切なものはありません。 그래서 여러분들은 진짜 축복 안 받을 수가 없습니다. そこで皆さんは祝福を受けざるを得ない方々であります。 여러분이 축복 못 받는다면요, 그건 진짜 나쁜 사람이에요. 皆様が祝福を受けないということは本当に悪い人々であります。 렘넌트 운동하는 사람이 응답 못 받는다, 그건 진짜 굉장히 악질입니다. レムナント運動しているのが答えられてない、それは悪質だと 그래서 思います。 365일만 늘 인본주의 쓰는 사람 아니면 응답받게 돼 있어요. 365日人間主義を働かせないものであるならば答えられると思います。 이 렘넌트 얼마나 중요하냐? 365일 가운데 하루만 정신 차려도 역사를 나요. このレムナント運動はどれほど確かなものかって言いますと、369日の1日だけ気を確かにすれば答えられるものです。 그런데 막 365일 24시간 막 완벽하게 그냥 불신앙해버리면 그건 안 되지. だから365日24時間完璧に不信仰しますともうできません。 이 보세요. 이게 얼마나 중요한 순간입니까? こちらがどれほど大切な瞬間なのでしょうか。 이 학생들 속에 들어간 거 가지고 이제 평생 산다니까요. この中に入っていたそのもので全て一生が左右されま 여기 す。 이제 밖에 나가면 얘들은 모르지만은 자기들도 모르는 사이에 뭐가 있냐? 불신앙이 꽉 밀고 들어오지. 外に出ては最初は分からなくてもいつの間にか不信仰の勢力に囲まれてしまいます。 얘들 밖에 나가면 세상 것이 꽉 밀고 들어와. 世の中に出ました。世の中の内容が皆様に襲ってきます。 근데 내가 하도 안타까워서 지난번에 얘기 안 했습니까? 박주영 선수 누나를 내가 불렀어요. ですから残念でさっきこの間はパク・ジュヨン選手の姉を呼びました。 왜 주영이는 그리스도가 확실한 아이입니다. このパク・ジュヨン選手はキリストが確かなものです。 초등학교 3학년 때부터 여러분처럼요 집회 참석 훈련 받았어요. 小学3年の時から集会に参加してこのように訓練を受けていました。 이제 승리할 수밖에 없습니다. だから勝利するしかない学生だったので 그러나 す。 이제는 유명 선수가 됐어. しかし今は有名な選手になりました。 이제는 뭐 이 세계적인 스타가 됐단 そ 말이에요. して世界的な大スターになったの 앞으로 です。 점점 그럴 건데. これからもそうなります。 그럼 누가 메시지를 줍니까? そうすると誰がメッセージをしますか？ 메시지 들을 시간 없죠. メッセージを聞く時間がありません。 이번 렘넌트 집회도 나고야에 가능하면 올라고 우리가 방까지 다 잡아놨어요. 今回の名古屋大会の時でも来るように可能なら私たちはルームも全部用意するぐらいでした。 근데 결국 타임이 안 맞으니까 주영이는 못한 거야. しかし結局タイミングが合わなかったので来ることはできませんでし 자, た。 이래 되면 어떻게 됩니까? こうなったらどうしますか？ 그래서 내가 주영이 누나 보고 렘넌트 만날 길은 하나밖에 없다. だから姉にこう言いました。レムナントに会う道は一つしかありません。 그게 인터넷이다. それがインターネットで 그 す。 인터넷으로 메시지를 계속 보내라. インターネットを通じてメッセージを継続的に送りなさい。 본인이 볼 수 있도록 계속 보내라. 本人が見ることができるように送ってあげなさい。 나 그 부탁을 했어요. そのお願いをしました。 자, 이게 얼마나 중요합니까? どれほど重要でしょうか？ 여러분이 지금 여러분 속에 들어간 게 만약에 틀린 게 들어오면요 틀린 인생이 돼버려요. 皆さんの中に間違った内容が入ってしまえば間違った人生になってしまいます。
그러니까 아까 얘기했지만 사기꾼 얘기 안 들어야지. 사기꾼 얘기 자꾸 들으면요, 사기꾼 말이 내 머릿속에 탁 들어오면 그래 그렇다 이래서 생각이 든다니까요. ですので、詐欺師の話をよく注目して聞くと、あ、なるほどってなってしまって騙されてしまいます。 그럼 그건 넘어가 버려요. そうすると、それは完全に騙されたことになります。 그러니까 사기꾼들이 전에 150명 사기친 사기꾼이 잡혔잖아요. この間150人を騙した詐欺師が捕まりました。 150명을 사기쳤는데 그 중에 140명은 대상이 여자라. 150人のうち140人が女性を対象にしたということです。 여자들 보고 자꾸 말하면 넘어간대요. 女性の方によく繰り返し話すと騙されるっていうふうに言っていました。 그 여자들 보면 또 조금 칭찬해보면 금방 넘어가 だ 버려요. から女性の方を少し褒めてしまいますと少し騙されてしまいます。 좀 이 못난 여자 보고도 당신 멋있다 이러면 금방 넘어가 버린대요. ちょっと不細工な女性にでもあなたは綺麗ですって言いますと自分が綺麗だと思ってしまいます。 워낙 못난 거 보고 또 멋있다 하면 오해할까지 당신 개성 있다 이러면 금방 넘어가 버려요. で、またすごく不細工なので綺麗だって言うと騙されません。だから個性的ですって言うとまた騙されます。 그래서 사기꾼이 150명을 사기치는데 대상 140명이 여자라. 150人を騙しました。140人が女性陣だったということです。 그러니까 들어가면 당하는 거예요. だから聞けば騙されてしまいます。 하나님의 말씀이 여러분에게 역사하시면 어떤 일이 벌어지느냐? 主の言葉が望まれた時どんな働きが起きるのでしょうか。 이건요 뭐 과학 중에 과학. これは科学中の科学です。 그래서 하나님의 말씀은 창세기 1장 1절 13절을 보니까 창조의 말씀이요. そこで神の言葉は創世記1章1から13節を見ますと創造の言葉と言われております。 우리 렘넌트들 속에 이 말씀이 들어와 버리면 창조의 역사가 レム 시작된다. ナントの中にこの言葉が望まれば創造の働きが起きるっていうことです。 여러분 능력 없어도 어마어마한 일이 皆 벌어진다. さんに力がなくても大きな働きがあるっていうことです。 자, 제가 지금 요즘 이상하게 렘넌트들에게 메시지를 알아들으니까 좀 길게 하는 습관이 생겼어요 지금. 最近皆さんがよく御言葉を理解しているので長くメッセージをしてしまい 자, ます。 가능하면 간단하게 이야기할게요. そうすると可能なら簡潔に話したいと思います。 이사야 40장 8절에 보니까 이 말씀은 영원히 서는 말씀이다. イザヤ40章8節を見ますと、とこしえに立つ言葉だと言われております。 에스겔 37장 1절 10절 보니까 마른 뼈다귀처럼 완전히 망한 사람에게도 말씀이 들어가면 군대가 되는 エ 것이다. ゼキエル37章1から10節のように完全に干からびた骨の中には御言葉が入れば生かされると言われました。 요한복음 1장 1절에서 3절에 보니까 말씀이 곧 하나님이시라. ヨハネ1章1節から3節に言葉は神であると言われたのです。 말씀이 육신을 입고 이 땅에 오셨다. 言葉が肉となって世に来られたと言われております。 히브리서 4장 12절에 보니까 말씀은 살았고 운동력이 있다. ヒブル4章12節に御言葉は生きて力があると言われました。 오늘 여러분이 듣기만 하면 사는 거예요. 皆さんが聞くだけで生かされます。 살았고 운동력이 있다. なぜなら生きて力がある。 여러분도 모르게 영을 살려버려. 皆さんも知らないうちに魂が生かされます。 여러분 이 말씀 딱 듣기만 하면 혼을 살려버려. 皆さんがよく聞きますと自分の魂が生かさ 이 れます。 말씀을 진짜 들으면 골수. 皆さんよく聞きますと関節も生かされます。 그러면 암도 고친다 이 そう 말이요. すると癌も治されるということです。 여러분은 오늘 말씀 받는 순간에 건강도 회복될 수 御 있어요. 言葉を聞く瞬間健康も回復されるということです。 계시록 1장 3절에 보니까 이 예언의 말씀을 읽는 자, 듣는 자, 지키는 자가 복이 있다. 黙示録1章3節にこの予言の言葉を読む者、見る者、そして黙想する者は幸いなもの 이 であると 말은 言われてい 하나님의 ます。 말씀이 다 성취된다 그 말이에요. この言葉は全ての言葉を成就されるという意味です。 더 놀라운 일은 로마서 15장 4절에 보니까 기록된 말씀은 전부 다 지금도 성취된다. 驚くべきことはローマ書15章4節に記録された全ての内容は今も成就されているということです。 고린도전서 10장 11절에 보니까 옛날의 얘기인데 지금도 계속 성취. 이게 하나님 말씀이에요. 第一コリント10章11節に昔の話なんですが今でも成就されている神の書物です。 베드로후서 2장 6절에 보니까 옛날 얘기인데 지금도 말세 때도 계속 성취되는. 第2ペテロ2章6節に昔の話でも終わりの時代今でも成就されていると言われております。 하나님의 축복 받으시길 바랍니다. 主の言葉この祝福を受けてください。 자, 문제는 교회 다 다니는데 말씀의 능력이 왜 없느냐? 問題は教会に全員通っているが言葉の力はなぜないかです。 자, 두 번째입니다. 2番目です。 말씀의 올바른 내용을 깨달아야 돼요. 御言葉の正しい内容を悟らなければなりません。 자, 그렇죠. そうです。 아무리 말씀이 능력이 있어도 틀리게 깨달아 버리면 안 되는 거예요. 力のある言葉だとしても間違って考えればいけません。 우리 렘넌트들이 얼마나 복을 받았냐? 말씀을 올바르게 깨달을 수 있는 축복을 받았다가 ど 말이에요. れほどレムナントが祝福を受けているでしょうか。正しい内容を悟れる祝福を受けております。
내가 초창기 때 러시아를 갔어요. 初期の頃ロシアに行きました。 그 어떤 사람 만났는데 이게 사기꾼이요. ある方に会ったら詐欺師だったのです。 날 데리고 가서요. 말하는데 난 러시아 말을 모르니까 무슨 말을 하는지는 몰라. 私にこう来てロシア語で話していたんですが、何を話しているか理解できませんでし 그 た。 내가 딱 보고 이상하더라고요. 私がパッと見てこれはおかしいというふうに 그래서 判 자꾸 断し 내가 ま 같이 した。 간 사람이 야 이거 괜찮다는 거예요. で、私と一緒にいた人がいや大丈夫です大丈夫ですっていうことでした。 이상하게 난 느낌이 난 러시아 말 모르는데 느낌이란 게 있잖아요. でも私はロシア語は分からなくても漢字がそういう感じでした。 근데 저 사람 좀 이상한 것 같다니까 아니래요. 私が見るにあの人は絶対に変だっていうふうに言ったら隣にいる人が大丈夫です。 원래 폼이 그렇지 괜찮은 사람이래. もともと外見的に少し変でも内容は大丈夫です。 근데 우리를 어디 안내하고 하는 다 사기라. で、私たちをいろいろとガイドしてくれたんですが全部詐欺でした。 누구 소개하는 게요. 이게 다 거짓말이. 誰かを紹介してくれたんですがそれも嘘でした。 그러니까 러시아 말을 모르니까 뭐 이거 뭐 장관이다 뭐 장관인 줄 알지 어떡하고 그랬어요. ロシア語はわからないのでこの人は長官ですって紹介されたらあ長官ですかっていうことになります。 그냥 폼이 다 그게 아니다. でもパッと見てあこれは違うというふうに思いました。 여자 기자를 데리고 왔어. そしたらある女性で記者だっていうふうに言われたので 이제 す。 아끼고처럼 생겼으면 기자 같이 생겼잖아요. 그래. もしアキコさんのようにしたらあ記者かもしれないというふうに思えるかもしれませんけれど 근데 も 뭐 이상한 할머니를 데리고 와서. そしたら変なおばあちゃんを連れてきまし 근데 た。 아무리 봐도 기자 같지 않은 거지. でパッと見たらいやこれは記者ではありません。 그래가지고 딱 사기를 치는 거예요. そして騙されてしまいました。 그리고 말도 틀리게 다 전달해. そして言葉も全部違う風に伝達していたので 이제 す。 나중에서는 이제 우리 날 안내한 사람이 미안하다면서 그 목사님이 말이 그걸 어떻게 알았습니까? 아는 게 아니고 난 이상하게 눈치가 좀 이상한 사람 같다. そしたら隣にいたある方が僕先生どうやって分かっていたんですかって言ったら先生はどうやって分かりましたか言っても私はすぐ勘で分かったと言いました。 자, 사람의 말도 이렇게 틀리게 전달해버리면 문제가 오는 거예요. 人の言葉も間違って伝えますとそう問題が来てしまいます。 이번에 렘넌트 집회 때 내가 얘기 안 했습니까? この間レムナント大会でもお話ししました。 내가 지금 아끼고에게 심부름을 시킵니다. 私がこの間アキコにこのようにお使いに出したとします。 그리고 이제는 중요한 심부름을 시킨다고. そして重要なお使いを出したとします。 이거는 어마어마하게 중요한 사진이다. これはとても重要な写真です。 이거를 갖다 주라. これを誰かに送ってあげなさいというふうに。 시키겠습니다. でこのようにお使いに出しました。 비록 뭐 묻었지만은 이거는 빵 사 먹으라. これはまあ汚い封筒ですけれどもこれでまあパンでもっていうふうに言ったとします。 그러면 두 개 다 내가 한 말이요. そしたら2つとも私がお話しした内容です。 그래 말 중에서요 중요한 말이 있어요. そしたら言葉の中でも重要なお話があります。 이거를 전달 잘해줘야지 이게 중요한 게 아니라 말이야. この写真をうまく伝えるべきであってこの封筒はあまり重要ではありません。 근데 이 사람이 이거는 대중이고요. 이거 보자고 은혜된다면서 빵. そしたらこの人はこの写真はとにかく置いて封筒を見ながら内容を見て本当に恵まれた。 봉투에 뭐 묻었구나. 그래도 은혜된다면서 빵. 封筒はこんなに汚いけど内容になんか入ってるみたいな感じで 틀림없이 잘못 깨달은 거예요. そうすると間違って理解したっていうことになります。 오히려 아이고 뭐 이건 뭐 필요 없습니다. そしたらこれは別にいらないからっていうふうに思って 이렇게 잘 깨달아진 거예요. そう悟ってこそ正しく悟った 목사님 ことになり 그거는 ます。 필요 없으니까 내가 요거 꼭 전달하겠습니다. 僕先生それはもういりません。だから私はこれだけ大切に伝達します。 이게 뭐 어디 카나다의 렘넌트예요. この写真はあるカナダのレムナントです。 남학생입니다. 男子学生です。 여학생들 너무 자세히 보지 마세요. 女子学生あまりよく見ないようにお願いしま 앞에 여학생이 자세히 보는데 별로 미남도 아니에요. す。女性の方々よく注目してみますがあまりかっこよくありません。 이걸 제대로 전달해야 되는데 지금까지 교회가 자꾸 딴 거 전달하는. 福音中心をよく伝えるべきだったんですが今までの教会はデタラメなことを伝えていまし 그래서 た。 문제가 온 で 거예요. すから問題が発生した 성경 のです。 중간중간에 망했을 때마다 복음 얘기했잖아요. 聖書中間で滅びた時に福音を話しました。 아니 이걸 전달하려면 이걸 중요시하지 자꾸 딴 거 전달하면 되겠습니까? 福音を伝えるならこの聖書を大切に思うはずなんですが他のことを伝えてしま 근데 ったので 지난번에 얘기 안 す。そ 했습니까? のこの間もお 이 話しし 사람 ま 이제 した。 아파서 병원에 왔어. この人は今疲れて病院に行きました。 지금 아기고 아파 병원에 왔단 말이야. 今アキコは疲れて今病院に行ったとします。 내가 지금 이상하게 막 배도 아프고 가만히 이렇습니다. そして今お腹も痛いし少し病んでいます。 그러면 내가 의사문요 청진기 탁 가져가지고 배를 대봐야 돼. そうすると診察しにこうやってお腹をこう診察しなければなりません。 뱃살 많이 안 나왔구나. あんまりお腹が出ていませんねと。 이래야지. 이걸 가지고 자꾸 손에. そしたらこれを持って手にこうやってやったらどうなるでしょうか。 그러면 점점 이 병은 더 심해진다. そうすると中にある病気はもっと深刻に膨らんでしまいます。 이 사람이 다리가 다쳐왔는데 그러면 다리를 고쳐줘야지. 足が痛い。そして足を治してあげなければなりません。 자꾸 기접어 당기면 어떡해요? そしたら耳を引っ張ったりしたらどうなるでしょうか。 이러면 낫지도 않을 뿐만 아니라 더 병자가 되는 そ 거예요. うすると治ることもなければより病人になってしまいます。 알아듣겠습니까? 皆さんわかりますか。 지금까지 그런 식으로 계속 교회가 되어온 거예요. そのように今まで教会は動かされてきたのです。
그러니까 응답이 안 되는 거예요. ですから答えられませんでし 그러니까 た。 응답이 늘 혼란스럽게 온다니까. で、いつも混乱的な答えを受けてしまいます。 정확하게 올 수 있는 응답이 늘 혼란스럽게 오는 거예요. 正確な答えがいつも混乱されてしまうってことです。 여러분, 하나님의 말씀은 지금도 성취되는 능력의 말씀이다. 神の言葉は今も成就される力の言葉です。 올바르게 깨달아야 된다. 正しく悟らなければなりません。 먼저 영적인 것 중심으로 깨달아야 된다. まず、霊的中心に悟らなければなりません。 질서를 지키라. 그건 육신적인 거예요. 秩序を守りなさい。それは肉的な言葉です。 아니, 정신에 문제 있는 놈이 어떻게 질서를 지킵니까? 精神問題があるのに秩序を守ることはできません。 그러니까 교회가 전부 틀리게 자꾸 하는 거예요. だから教会はいつも間違った方向に行きました。 여러분, 역전에서 뭐 얻어먹는 사람이요. 돈이 없기 이전에 정신이 이상한 거예요. 駅前で何かを施すものっていうのはお金の問題ではなく精神的に患っています。 그러니까 영적인 것부터 고쳐라. そこで霊的な部分から直すことです。 지금 중고등학교를 폭력이나 무슨 이 문화가 문제가 아니고 중고등학생을 붙잡고 있는 사단의 세력이 더 문제라. 그 今、中高生の暴力やそういう問題が問題ではなく、彼らを捕まえている暗闇の勢力が問題です。 그러니까 영적인 거 못 깨달으니까 아무리 해도 안 되는 거예요. 霊的なことを悟っていたので、どんなことをしても意味がありませ 자, ん。 누가 편지가 왔습니다. 편지를 제대로 깨달아야 될 거 아니에요. 誰かから手紙が届けられました。内容をよく悟らなければなりません。 내 이제 편지 왔을 때 바로 글자 시작한 거 없어. 유 목사님께 한든지 편지가 오죠. 例えば手紙が来たら、劉先生へっていうふう 어떤 に書いてあると思い 사람은요, ます。 존경하는 유 例え 목사님께. ばその前に尊敬する劉先生へ 어떤 と 사람은 か 뭐 존경하고 사랑하는 유 목사님께. ある方は尊敬して愛する劉先生 뭐 어떤 へ 사람은 친애하는 유 목사님께. 愛する親しい方、そして劉先生へとい 자기 うふうに 마음대로 쓸 수 있죠. そのように自分勝手に書くことはできると思います。 근데 그건 별 중요한 게 아니에요. だがそれはあまり重要なことではありません。 인사할 때 그래 해야 될 거 아닙니까? 挨拶文章でもちろんそう書くと思います。 그러나 이 사람이 지금 안에 내용에 무엇을 지금 얘기하려고 하나 그게 중요한 거 아니에요. しかしその内容がどんな内容を語りたいか、それが重要です。 안에 내용은 다 잊어버리고 존경해. 그 줄 끊었고 널. 内容は全部忘れて、あ、私のことを尊敬しているのか、尊敬っていうふうに下敷きを引いたり、 나를 사랑한다고. 이렇게 あ、私を愛しているのか、愛するってことに下線を引いたり、 그다음 노란 색깔. そこには色の蛍光ペン、黄色いペンで書いたり、 이게 편지를 잘못 읽는 これ 거예요. が手紙を間違って読んでい 이 る 사람이 傾向 근데 です。 편지 볼 때 뭐 이유가 있다 이 말이에요. 誰かから手紙が来たってことはそこには理由があるはずです。 그걸 잘 봐야 되는 거예요. それをよく見なければなりません。 지금까지 이 앞에 여러분 앞에 지나간 세대들이 성경을 잘못 읽은 거예요. 今まで前にあったその世代というのは間違って聖書を見ていました。 자, 여러분은 절대 그런 실수하면 안 돼요. では皆さんはそのような失敗をしてはいけません。 육신적인 게 필요 없단 말이 아니에요. 그건 따라오는 거 아니에요. 肉的なことがいらないというわけではなく、それは二の次のことだということです。 성경은요, 굉장히 사실 중심으로 기록. 聖書はとても事実中心的なものであります。 지금까지는 저 뜬구름 동네 얘기. 今まではいつも浮いていた雲の話ばっかりでした。 야, 니 죽어서 천국 가라. あなたは死んで天国に行きなさい。 맞는 말이지만 틀린 合 말입니다. ってる話なんですが間違っています。 예수 믿어 하나님의 자녀가 되고 나중에 천국 가는 거예요. イエス様を信じて神の子供になって後に天国へと 그걸 전부 하여튼 사실적인 얘기 안 하고 늘 뜬구름 얘기를 계속 い 해요. つも事実的な話ではなくいつも浮いた雲の 여러분 話ばっか 성경 りしてい 그렇게 まし 깨달아보면 た。 큰일이죠. 聖書をそう悟ると間違ってしまいます。 그러니까 성경을 올바른 내용을 다 깨달아요. そこで聖書は正しい内容を悟らなければなりません。 네 번째입니다. 4番目です。 성경은 어떻게 되어 있습니까? 聖書はどうなっているでしょうか。 왜 중요합니까? なぜ重要でしょうか。 미래 중심입니다. なぜなら未来中心であるからです。 앞으로 일어날 문제에 대한 가장 정답은 어디 있냐? 성경에 있어요. これから起きるすべての正解は聖書にあります。 지금까지의 성취된 큰 건수만 7,000가지가 넘게 성취가 今 됐어요. まで言われた言葉すべての成就、7000箇所以上の件が成就されています。 그러니까 여러분 성경 말씀을 제대로 딱 보고 믿으니 그러고 있는 거예요. そこで正しく見て信じるということはそういう意味を指しております。 디모데후서 3장 16절 17절에 보니까 하나님의 감동으로 된 완전한 메시지. 第2テモテ3章16から17節に神の感動によって完璧に書かされた聖書です。 자, 사람의 말은 완전치 않지만 하나님의 말씀은 완전하다고 人の 말해요. 言葉は完全ではありませんが、主の言葉は完全です。 자, 세 번째입니다. 3番目です。 이 말씀을 누리는 규모입니다. この言葉を味わう希望です。 자, 이제 잘 봐야 됩니다. よく見てください。 기도 규모를 어저께 얘기 들었습니다. 祈りの規模について昨日お話ししました。 기도 응답 반드시 받는 5가지입니다. 祈りの答えられる必ず5つの原則があると言いま 그した。 5가지 첫 번째가 뭐죠? その5つ目の1つ目は、
소원입니다. 望みと書きました。 이것을 그냥 소원으로 보면 불신자와 같단 말이에요. 여기에 하나님의 말씀과 만나 안 만나를 찾는 거예요. この望みは単なる望みならばノンクリスチャンと同じなんですが、主の言葉と合ってるかどうかを見るべきです。 두 번째입니다. 2番目です。 여러분이 기도 제목 나온 것을 계속 말씀하고 맞춰 봐야 돼요. 皆さんの祈りの課題を持って必ず照らし合わせるのは御言葉です。 이때부터 역사가 나는 거예요. この時から働きが起きるからです。 여러분이 정시기도 때는 하나님의 말씀으로 힘을 계속 얻어요. そして帝国祈りの時は主の御言葉を持って力の提供を受けます。 자, 잘 들어야 됩니다. よく聞いてください。 무시기도에는 하나님의 말씀 성취를 자세히 살펴봐요. 常時祈りの時は主の言葉の成就を細かく見ていくのです。 자, 지금 내가 이게 여러분을 보고 설교 준비를 했단 말이에요. 私は皆さんのことを思って説教の準備をしてきました。 초장기 때는 설교 간단하게 했어요. 初期の頃は人も簡単な説教です。 못 알아들으니까. よく理解していないので。 초장기는 설교 간단하고 막 웃기고 이랬어요. 初期の頃は簡単なメッセージを、そしてユニークな話 내용이 を。 별로 없었어요. でも内容はあまりありませ 한 ん。 단어만 탁 던지고 갔어요. 一つの単語だけを投げていました。 여러분 랩런트다. いつも皆さんはレムナントです。 여러분 낙심하지 마라. 落胆してはなりませ 이름을 ん。 던졌어요. そういうメッセージを。 그러나 지금은 수준 깊게 얘기한단 だ 말이에요. から今は非常に深いレベルの高い話をしています。 왜냐하면은 성취된 것을 봐가면서 なぜなら成就された内容を見ながら伝えているので、 중요한 말씀을 가지고 계속 정시기도 때 힘을 얻어야 돼요. 重要な御言葉を持って帝国祈りの時に力を受けます。 기도 제목을 하나님의 말씀 가지고 계속 확인해야 돼요. 祈りの課題を神の御言葉を持って確信して確認していき 여러분의 ます。 소원이 하나님의 계획과 말씀이 어떻게 되어 있는가를 봐요. 皆さんの望みが主の計画と御言葉にどうなっているかを確認することです。 그리고 여러분이 받은 7가지 축복을 성경 66권 가지고 계속 확인해야 そ 돼요. して皆さんが受けた信徒の7つの祝福を66巻を通して確認しなければなりません。 이러면 되는 겁니다. そうすれば結構です。 놀라운 일 벌어집니다. 驚く働きが起きると思います。 자, 두 번째입니다. では2つ目を見てみましょ 이 5가지 기도 응답의 규모를 가지고 답은 언제 내느냐? う。この5つの祈りの答え、規模を持って答えはいつ出すのか。 예배 때 냅니다. 礼拝の時に答えを受けるのです。 자, 예배는 3가지가 있습니다. 礼拝は3つほどあります。 예배 드리러 오기 전에 여러분이 가진 마음이 중요합니다. 礼拝はまず受ける前の皆さんの心が大切です。 나는 이번에 랩런드 집회와 우리 학생 중고등학교 집회를 통해서 가장 축복을 받을 것이다. 私は今回レムナント大会とこの修練会を通して最も良い祝福を受けよ 그리고 말씀 받는 순간에는 아무것도 말고 말씀을 제대로 내 것으로 받는 것이다. う。御言葉を受ける瞬間、他のことは考えず、これだけを集中して聞く。 그게 두 번째 예배입니다. それが2つ目の礼拝。 세 번째는 산 예배. 이 말씀을 가지고 여러분이 평소 때 늘 축복으로 누리는 겁니다. 3番目は生きた礼拝の証拠なんですが、この御言葉を持って日頃から味わうことです。 그걸 보고 로마서 12장에 산제사. それをローマ書12節の12章のように生きた礼拝になるのです。 이렇게만 해야 되는 거예요. このようにすればよいのです。 내가 록펠러 얘기 안 했습니다. 私はロックフェラーのお話をしています。 1시간 전에 교회 가서 하나님 나에게 오늘 은혜를 줘. 必ず礼拝1時間前に行って、私に今日恵みをください。私に今日働いてください。 그 기도한 거예요. その祈りを捧げました。 교회 2,000개 넘어 세웠어요. 教会を2000個以上建てました。 대학교 24개 넘어 세웠어요. 大学24個以上建てました。 나중에 암 걸려가지고 몇십 년 살았어요. 後ほど癌になっても何十年間生き残りました。 그거 보세요. 見てください。 그건 뭐 된다니까요. それだけでもそうなりました。 여러분이 말씀의 축복을 정말로 받아야 된다. 誠に御言葉の祝福を受けなければなりません。 자, 그러고는 이 말씀을 여러분들 이제 적용하고 확인하는 게 굉장히 そ 중요해요. うするとこの御言葉を適用して確認することが重要です。 자, 이 말 굉장히 중요합니다. この言葉はとても大切です。 어떻게 응답이 되었냐 따라서 그 다음에 일이 계속되는 겁니다. どのように答えられたか、それによって次のステップが変わっていくのです。 기도 응답이 안 왔다 낙심할 필요 없어요. 祈りの答えがない、落胆する必要はありません。 그것도 응답이니까. それも答えがだからです。 거기에 따라서 다음 걸 준비하는 거예요. それによって次の準備ができます。 자, 하나님 말씀이 어떻게 성취됐어요? では神の言葉はどう成就され 그거 るか。 보고 계속 가는 そ 거예요. れを見てまた継続的にいきます。 이게 말씀 규모의 아주 중요한 주. こちらが御言葉の規模のとても大切な部分です。 자, 쉽지요? 요것만 딱 붙잡으면 돼요. 非常に優しいものです。ですのでこちらを掴んでください。 자, 더 중요한 게 있어요. ではより大切なものがあります。 더 중요한 게 있어요. より大切な結論がありま 아니, す。 이거보다 중요한 게 있냐? 있습니다. これ以上ですかって言われたらこれ以上です。 더 중요한 게 있어요. より大切なもの。 여러분도 이제 모르는 사이에 여러분의 능력과 상관없이 응답 오기 시작합니다. 皆さんも知らないうちにその力と関係なく答えられる時が来るということです。 그걸 보고
전문 용어로 신학적 불가항력적 은혜요. 불가항력적인 응답입니다. こちらを見て聖書的な、専門用語では不可抗力的な力、不可抗力的な答えだと言っております。 자, 그러면 어떻습니까? ではどうなんでしょうか。 이걸 준비해야 돼요. これを準備しなければなりません。 여러분이 이 말씀만 이대로 가지고 있으면 응답은 어떻게 오는가? 여러분이 모르는 정도로 응답이 와버려요. これを持っていますと皆様も知らない程度の答えが来るということです。 이걸 보고 요한 칼빈은 불가항력적 은혜 그랬어요. これを見てジョン・カルビンは不可抗力的な答えだと言いました。 사도행전 28장 31절에는 아무도 막을 수 없습니다. 使徒の時28章31節には誰も止められないと言われております。 자, 이 응답이 와요. この答えが現れるのです。 놓치지 말아야 됩니다. 皆さん逃さないようにお願いいたします。 목사님 지금 나는 연약합니다. 아무 상관없어요. 僕先生、私は弱いです。それは関係ありません。 나는 지금 가난합니다. 아무 상관없어요. 今私は貧しいです。関係ありません。 나는 지금 환경 안 좋습니다. 아무 상관없어요. 私には限界があります。でも関係ありま 앞으로 せん。 어떤 응답이 오냐? 불가항력적인 응답이 どん 오냐? な答えが来るか、不可抗力的な答えが来るということです。 틀림없습니다. 間違いありません。 그 여러분이 이제는 어제 기도 원칙 5가지 昨日、祈りの原則5つ。 여기에다가 올바른 말씀을 적용시키라. こちらに正しい言葉を適用させること。 능력의 말씀을 적용시키라. 力の言葉を適用させること。 여러분이 상상도 못할 응답이 온다. 皆さんも想像を絶する答えが来るということです。 제가 이걸 몰랐댔어요. 私はこちらを以前は分かりませんでした。 그래서 여러분 보고 얘기하는 겁니다. そこで今皆様にお話ししてい 나는 ます。 그냥 좋다라고 생각했지 이를 몰랐어요. 私は、これは良いというふうに考えただけで、この答えは分かりません 나는 でし 이 た。 말씀 붙잡으면서 여러분과 함께 전 세계가 일어날 것이라 생각을 못했어요. この言葉を掴んで皆さんと全世界が犯されるということはよく分かりませんでした。 그래서 날 보고 시기하는 사람 내가 조금만 잘해주면 될 텐데 난 몰랐어요. そこでは最初私は嫉妬する人によくしてあげればよかったんですが、そうしませんでした。 여러분 바로 옆에 사람이 중요합니다. 皆さんのすぐお隣の方が重要です。 우리 교회 바로 옆에 교회가요 막 시비 걸고 이러는 나 그걸 예사로 생각했네. 私、お隣の教会が嫉妬した時にそれは別にっていうふうに思っていました。 나는 이렇게 큰 응답 올 거라고 생각을 못했어. こんなに大きな答えが来るということを想像していなかったからです。 지금쯤 여러분은 이제 생각해야 됩니다. 今から皆さんは考えてください。 그래서 이거는 더 중요합니다. 今はとても重要です。 지금 현재 문제가 아니고 앞으로 이런 일이 벌어진다니까요. 今現在の問題が問題ではなく、今後はこのような答えが来るからであります。 나이 많은 사람들이 언약 잡았다. 여러분 후대에는 더 큰 역사가 납니다. 老人の方々が答えを掴んだ、その方はより以上の広大に答えが現れます。 5가지는 꼭 참고해야 됩니다. では5つのことを参考にしてください。 요셉에게 일어난 증거 보세요. それはヨセフに起きた証拠です。 아니 총리가 될 줄 누가 알았겠어요? 総理になるとは誰も思いませんでした。 이게 요셉이 알은 거예요. これをヨセフは知っていたのです。 요셉이 총리가 될 것이다 알은 게 아니고 총리가 됐을 때 이게 뭔 말인가 알은 거예요. ヨセフが総理になるということを思ったわけではなく、総理になった時、これがどういう意味かを分かっていたということです。 잘 보세요. 요 근데 창세기 그랬어요? 37장의 사건이 창세기 45장 5절에 총리가 딱 됐단 말이에요. 創世記37章の事件が創世記45章の総理になりました。 이걸 미리 알은 사람이 요셉이요. これを先に知っていたのはヨセフです。 저 애굽 나라의 총리가 될 거라 그래까지는 못 깨달았어요. エジプトの総理になるのかっていうふうには悟っていません。 그러나 애굽에 붙잡혀 갈 때 벌써 알았어요. しかしエジプトに奴隷に売られた時から知っていました。 큰일이 일어날 것이다. 大きな働きが起きるということ。 이제 애굽의 왕이 부를 때 완전히 눈치챘어요. エジプトの王が自分を呼んだ時に完全に気づきました。 세계적인 왕 바로 왕이 요셉을 찾는다. 世界の王パローの王がヨセフを探している。 뭔 일입니까? どんなことなんだろう。 자, 바보 아이라도 눈치채겠죠? 愚かでなければ気づくと思います。 그래서 요셉이 왕 앞에 가서 얘기한 겁니다. そこでヨセフは王の前にいて話しました。 임금님이 꿈을 꾼 것은 다름이 아니고 여호와께서 임금님을 사랑하심으로 王様が見たその夢は、主なる神があなたを愛しているので、 준비해라. 準備しなさいということで 이런 す。 일이 벌어진다니까. こういうことが起きるので、 두 번째 보세요. 2番目を見てください。 불가항력적인 일이 벌어집니다. 不可抗力的な話が来てきます。 여러분 성경을 잘 볼 때요. 이거 보세요. 聖書をよく見たときにこちらは、 말씀 붙잡았는데 출애굽의 대역사. 御言葉を掴んだら出エジプトの大働きが起きたの 아니 です。 이걸 상상이나 こ 했겠어요? れを想像したでしょうか。 애굽이 깨어지고 왕이 항복하고요. 막 기적이 막 일어나는 エ 거예요. ジプトが崩れ、王が屈服し、その奇跡が起きるということを。
이게 말씀 규모 가진 파수꾼들 뒤에 일어난 일이라 그 これ 말이에요. が御言葉の規模を備えた見張り人の後に起きる働きです。 그러니까 여러분은 정말로 행복한 사람이요 축복받은 사람들이에요. 皆さんは誠に幸いなもので祝福を受けていらっしゃる方々です。 사기꾼 말을 들으면 사기당해요. 詐欺師の言葉を聞けば詐欺に遭います。 율법주의자 말을 들으면 여러분 율법에 빠져요. 立法主義者の言葉を聞きますと立法に陥ります。 신비주의자 말 들으면 신비에 빠져요. 神秘主義者の言葉を聞くと神秘に入ってしま 여러분이 います。 올바른 하나님의 말씀을 받으면 하나님의 능력이 나타나요. 正しい言葉を受ければその神の働きが起きるようになります。 그래서 아무 문제될 거 없어요. そこで何も問題になりません。 잘 깨달아요. 보세요. 일어난 거. よく悟ってください。起きたこと 많지만은 렘넌트 깨달을 사건이란 い 말이에요. ろいろあるけれどもレムナントが悟った事件です。 자, 이것 보세요. これを見てください。 다윗에게 일어난 사건이에요. ダビデに起きた働きを 아니 골리앗이 나타날 줄 꿈이라도 생각했습니까? ゴリアテが生まれてくるとは夢にも思っていませんでした。 이때 다윗이 따가는 거예요. この時ダビデは分かっていました。 다윗은 원래 이 언약을 붙잡고 기도하고 있었습니다. ダビデは最初からこの契約を掴んで祈っていたものです。 맞죠? そうですか？ 시편 78편을 보면. 詩編78編70節を見ますと、 그런데 골리앗이 딱 나타난 거예요. その時ゴリアテが現れました。 자, 이거 한 거예요. 来たと思ったのです。 상상치도 못하는 일이. 想像を絶するような働きが、 이거를 다윗은 사실은 알고 미리 준비했다고 볼 수 있어요. これはダビデは最初から知って準備したというふうに思っております。 자, 잘 보셔야 됩니다. よく見てください。 네 번째입니다. 4番目です。 이 언약 붙잡은 사람들이 렘넌트란 단어를 붙잡고 말씀 운동이 났어요. この契約を掴んでいる者はレムナントという単語を掴んで御言葉の答えを受けていました。 자, 바벨론에서 나오는 사건 보세요. バビロンから解放される事件を見てください。 희한한 일이 벌어졌어요. 不思議な働きです。 고레스라는 왕이 나타나가지고요 메대 파사를 연합시키고 말이요 이스라엘 왕 나라를 보고 돌아가라는 거요. ゴレセという王が現れてメデパサという国を崩壊させ、イスラエルの国に入りなさいというふうに命令しました。 말하자면 바벨로니아가 무너진 거요. ということはバベロニアが完全崩れたということです。 이 역사 얘기 전에 여러분은 안 했습니까? 이거 기가 찬 일이 この 벌어졌어요. 歴史的なお話を皆様にお話したと思いますが、不思議な働きです。 자, 이 보세요. そして5つ目です。 로마가 정복돼 버렸어요. そしてローマが征服されてしまいました。 이게요 복음의 능력이요 말씀의 능력입니다. これが福音の力、御言葉の力です。 이것을 제대로 못 깨달은 게 천주교요. これを正しく悟っていないところがカトリック教会です。 그래서 종교 개혁이 일어났단 そこ 말이에요. で宗教改革が始まりました。 여러분은 깨닫는 축복이 있으시길 바랍니다. 皆さんは悟る祝福があるようにお願いします。 그 집회 보면 둘째 날 오전이 제일 힘들죠, 여러분. 集会をしてみますと2日目の午前が一番難しいと思います。 왜냐, 여러분 어제 도착해가지고 제대로 잠 못 자고 막 덥고 이러니까 둘째 시간에는 메시지 듣는데 조금 막 이게 막 피곤하기도 하고. なぜなら昨日の夜遅く到着して、そして疲れを取れていないまま午前中のメッセージなので非常に疲れていると思います。 예, 그런 사람도 오늘 요 말은 잘 알아들어야 돼요. だからそういう方々もこの言葉をよく聞くべきであります。 예, 잠이 와서 자는 것도 좋지만 요거는 알아듣고 자야 돼요. 眠くて寝ても構いませんが、こちらはとりあえず理解した後で居眠りをしてください。 틀림없이 응답합니다. 間違いなく答えられるからです。 성공의 원칙 5가지. 成功の原則5つ。 여기에다가 말씀을 この 확인시키라. この中に御言葉を適用させること。 이 말씀은 능력의 말씀이기 때문에 들어가기만 하면 불가항력적인 역사가 일어난다. この言葉は力の言葉であるために入っていくだけで不可抗力的な答えがあるということです。 그러나 첫 번째 도전이 뭔지 そ 압니까? こで一番最初の挑戦は何でしょうか？ 이제 세계에서 제일 훌륭한 렘넌트 공동체 훈련장을 만들자. 世界で最も立派なレムナント共同体訓練所を設立することです。 예, 첫 번째 기적들이 나기 それ 시작합니다. が一番最初の奇跡だと思います。 여러분들 발판을 만들어야 되겠다. 皆さんの土台を作ってあげましょう。 그래서 앞으로는 멋있게 만들어 놓고요. 세계 문화를 볼 수 있도록 만든다. そして立派に設立した後に世界の文化を見せてあげます。 필요하다면 각 나라의 지도자를 초청해서요. 우리 렘넌트 운동이 뭔가를 설명하는 것이다. 必要であるならば各世界の指導者たちを招いてレムナントのために働いていただきます。 앞으로 전 세계 유능한 교수들, 지도자들 다 연결시키는 센터로 만들 것이다. そして全世界の有能な教授や先生方を全て連結してあげるそういうセンターを作りたいと思います。 첫 번째 시작이에요. 一番最初の始まりです。 그래서 여러분은 아무것도 염려 안 해도 돼요. そこで何も心配なさらなくて結構です。 따라하겠습니다. 続いていてください。 나는 아무 문제 없다. 私は何も問題がない。 아무것도 없어. 따라합시다. 걱정할 거 없다. 心配もない。 렘넌트다. レムナントである。 이게 눈을 뜨고 보면 시대마다 이 준비가 되어 있어요. 目を開けてみますと時代ごとにこういうことは備えられてありました。 여러분이
저와 이런 목사님을 만난 게 또 축복이지만은 우리도 이런 렘넌트 만난 게 축복이요. 皆さんが私、この牧師先生方と会ったことも祝福なんですが、私たちも皆さんにお会いできたことを祝福です。 정확하게 말하면 하나님 이런 시간표를 만들었는데 그게 저와 여러분이 참여가 된 거예요. 正確に言えば主がこのような時刻表を作ってくださったんですが、それにピタッと合ったということです。 그래 여러분들이 지금 저하고 목사님에게 사인 받을 일이 아니고 여러분이 해줘야 돼. そこで私たちに皆さんがサインを求めるのではなく、皆さんが私たちにしてあげなければなりません。 그게 더 중요하다니까 それがよ 여러분. り重要です。 불가항력적 응답. 不可抗力的な答え、 알아들었죠? 理解できましたか？ 오늘 현팀 마치고 오후 2시에는 제가 이 메시지를 하는데 여러분에게 마지막 뭘 정복해야 될 것인가? 現場チームのメッセージが終わった後、午後2時のところには、では最後に何を征服すべきかお話しします。 지금 언약 붙잡으면 돼요. 今、契約をつかめば結構です。 그래서 그 강의 세 번째 강의를 오후에 하겠습니다. そして参考決めを午後お話ししたいと思います。 우리 옆에 사람 손을 잡읍시다. で、お隣の方と手をつなぎましょ 옆에 사람을 う。 축복합시다. お隣の方を祝福してあげてください。 말씀의 파수꾼입니다. 御言葉の見張り人です。 이 말씀만 들어가면 살아요. この言葉が入れば皆さん生かされるのです。 자, 우리 손잡은 이제 기도하겠습니다. では手をつないだままお祈りしたいと思い 이제 ます。 하나님께 감사를 드립니다. 神様に感謝を捧げます。 우리 렘넌트들이 사명의 손, 언약의 손을 レム 잡았습니다. ナントたちが使命の手、契約の手をつなぎました。 앞으로 다가올 불가항력적인 은혜를 깨닫게 これ 해주옵소서. から向かってくる不可抗力的な答えを味わいますように、 절대로 낙심치 말게 하시고 絶対に落胆しませんように、 흔들리지 말게 揺れ 하시고 ませんように、 자신을 보고 흔들리지 말게 自分 하시고 を見て揺れませんように、 언약 붙잡고 걸어가는 렘넌트들이 되게 契約 하옵소서. を掴んで歩むレムナントたちでありますように、 우리 주 예수 그리스도 연애와 主イエスキリストの恵み、 하나님의 크신 사랑과 神の大きな愛と、 성령님의 영원하신 역사하심. 聖霊の御交わりとが、 오늘 확실한 언약 잡은 렘넌트들 위해 確実な契約を持ったレムナントたちの上に、 지금으로부터 今 영원까지 から常しえまで、 항상 함께 いつも 계시리지어라. 共にありますように。 아멘. アーメン。